할렐루야. 오늘도 예배의 자리로 나오신 모든 성도님들을 주님의 이름으로 환영합니다. 今日も主の御前に来られた信徒一人お一人を主の愛をもって心から歓迎し祝福いたします。 이 시간 우리 모두가 주님의 영원히 변치 않으시는 그 사랑을 의지하여 나아가기를 소망합니다. 今日も決して変わることない主の愛に向かって私たちが主を礼拝していきたいと願います。 세상은 변하여도 사람들은 변하여도 오로지 변치 않으시는 한 분 예수 그리스도를 의지하여 나아가는 시간 되시기를 소망합니다. この世が移り変わり、また人々が変わったとしても決して変わることのない主の愛をもう一度覚えながら主の御前に進み行きましょう。 찬양함으로써 주님 앞에 나아가시겠습니다. 賛美を持って進み行きましょう。 나 무엇과도 주님을 바꾸지 않으리. 다른 어떤 은혜 구하지 않으리. 오직 주님만이 내 삶의 도움이시니 주의 얼굴 보기 원합니다. 나 무엇과도 주님을 바꾸지 다른 어떤 은혜 구하지 않으. 오직 주님만이 내 삶의 도움이시니 주의 얼굴 보기 원합니. 주님 사랑해요. 주님 사랑해요. 온 마음과 정성 다해 하나님의 신실한 친구 되기 원합니다. 何にも代えがたい私の主。他のものは求めません。あなたこそ私の助けです。御顔見せてください。主よ愛します。主よ愛します。心尽くしてあなたの真実な共にしてください。主よ愛します。主よ愛します。心尽くしてあなたの真実な共にしてください。주님 사랑해요. 주님 사랑해요. 온 마음과 정성 다해 하나님의 신실한 친구 되기 원합니다. 세상 흔들리고 사람들은 변하여도 나는 주를 섬기리. 주님의
사랑은 주님의 사랑은 영원히 변하지 않네. 나는 주를 신뢰해. 믿음 흔들리고 사람들 주를 떠나도 나는 주를 섬기리. 주님의 나라는 영원히 쇠하지 않네. 나는 주를 신뢰해. 오직 믿음으로 내가 살리라. 오직 믿음으로 내가 살리라. 여호와 우츠로이 히토와 가와루 도모 主についてゆく。イエスの愛は変わることのない心の支え。人がイエスを捨てても私は主についてゆく。アメン。神の国は絶えることのない心の都。ただ信仰により歩み続けてゆく。正しい子により歩み続けてゆく。正しい子により歩み続けてゆく。正しい子により歩み続けてゆく。오직 믿음으로 내가 살리라. 오직 믿음으로 내가 살리라. 우리를 진리의 길로 인도하여 주시는 하나님 아버지 감사합니다. 私を真理の道へと導いてくださる神様、感謝いたします。 이 시간 우리 안에 마음의 모든 짐을 내려놓고 하나님 앞에 찬송과 영광을 올려드립니다. 今この時間、私の心のすべての重荷を主の御前に明け渡し、主の御前に賛美と栄光をお捧げいたします。 세상의 환난과 시험 가운데에서도 주님 한 분만을 바라보며 나아갑니다. この世の困難、また試みの中にあっても、ただあなただけを見上げるものと見上げ、あなたの御前に進み行きます。 그 크신 주님의 십자가 사랑 앞에 우리의 모든 죄악을 이 시간 고백하며 나아가오니 その大きな十字架の愛の前に私たちのすべての罪悪を告白し進み行きますので 용서하여 주시고 오직 믿음으로 살아갈 수 있는 그 힘을 더하여 주시옵소서. 許してくださり、ただ信仰によって歩む力を与えてください。 삶의 어떠한 위기도 이겨낼 수 있는 힘은
오직 믿음으로부터 오는 것임을 고백합니다. 私の歩みにおいて起こってくる様々な危機を打ち勝つことのできる力は、ただ信仰から与えられることを告白いたします。 다른 것을 의지하지 않게 하시고 오로지 믿음 위에 굳게 설 수 있도록 도와주시옵소서. 他のものにより頼むのではなくして、ただ信仰の上に固く立っていくことができるよう助け導いてください。 이 코로나의 기간 동안 말씀으로 더욱더 훈련하며 나아갈 수 있도록 주님 인도하여 주시옵시고 このコロナ禍にあって、その間にあっても、御言葉によって固く自らを訓練し、進みゆくことができるように導いてくださって、 마침내 우리가 세상 가운데로 나아갈 때에 이전보다 더욱더 놀라운 부흥이 일어나게 하여 주시옵소서. 私がこの世に出ていくときに、以前よりもさらに驚くべき御業をなされる主を見上げることができますように。 또한 진정한 부흥은 바로 내 안에서 일어나는 것임을 믿으며 나아갑니다. 誠のリバイバルはまさに私の心の中に始まることを信じて、主の御前に信仰で告白いたします。 오직 믿음으로 살아가는 그 한 사람 한 사람의 마음 가운데에 놀라운 부흥이 일어나게 하여 주시옵시고 ただ信仰によって歩んでいくお一人お一人の心の内に驚くべきリバイバルの御業をなしてくださって、 그 삶의 자리 한가운데에 주님의 놀라운 역사가 일어나게 하여 주시옵소서. 生活のその場その場の中において、主の驚くべき御業がなされることを心から願います。 성령의 인도하심을 따라 이제 예배의 자리로 나아갑니다. 聖霊様の導きに従って、今、主を礼拝する御前に進み出ております。 오늘 선포되어지는 말씀 가운데에 주님의 성령의 충만한 기름 부으심을 허락하여 주시옵시고 今日宣言される御言葉の上に、聖霊の満たしを、聖霊の油注ぎを豊かに満たしてくださって、 말씀을 듣는 우리 한 사람 한 사람이 놀라운 부흥을 경험하게 하여 주시옵소서. 御言葉を聞く私一人一人の中に驚くべきリバイバルの御業を体験する時とならせてください。 이 모든 말씀 우리 주 예수 그리스도의 이름으로 기도드립니다. このすべての祈りを私の救い主、主イエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 할렐루야. 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. ハレルヤ、すべての信徒お一人お一人を主の愛をもって心から祝福し歓迎いたします。 이 시간 함께 또한 화면을 보며 축복하며 나아가시겠습니다. 互いに手を差し伸べて祝福してまいりましょう。 해와 해와神の栄華があなたにあるように平和神の栄華があなたに満ち溢れますように 주님의 평강이 가득하기를 축복합니다. 主の祝福を心から願います。 광고 말씀 드리겠습니다. お知らせをいたします。 다음 주 6월 20일 주일부터 모든 예배가 교회에서 대면으로 재개되며 6월 19일까지는 온라인으로 계속되겠습니다. 교회 사무실은 평일 10시부터 오후 4시까지 오픈되어 있고 전화나 방문이 가능합니다. 来週6月20日主日よりすべての礼拝が教会で対面式で再開され、6月19日までは引き続きオンラインでの礼拝となっております。なお、教会事務所は平日朝10時から夕方4時まで電話や訪問が可能となっております。 7월부터 오사카 온누리교회 중국어 예배가 시작됩니다. 이 중국어 예배가 온전히 주님의 은혜 안에서 시작될 수 있도록 여러분들 많은 기도 부탁드리겠습니다. 자세한 사항은 추후에 다시 공지해 드리도록 하겠습니다. 7月から大阪お祈り教会中国語礼拝がスタートいたします。このためにどうぞ覚えてお祈りください。なお、詳しい内容は後日また追って連絡を差し上げます。 사이토 기숙 성도님의 모친께서 6월 7일 소천하셨습니다. 주님의 위로가 함께 하시기를 기도합니다. 斉藤キスク信徒のお母様が6月7日に昇天されました。ご遺族の方々の上に主の豊かな慰めがあるように覚えてお祈りいたします。 오늘 함께 보실 말씀을 봉독하도록 하겠습니다. 오늘 저희들에게 주어진 말씀은 요한계시록 7장 1절에서 8절까지의 말씀입니다. 제가 봉독하도록 하겠습니다. 이 일 후에 나는 내 천사가 땅의 네 모퉁이에 서서
땅에 내 바람을 붙잡아 땅이나 바다나 나무에 불지 못하도록 막는 것을 보았습니다. 그리고 나는 다른 천사가 살아계신 하나님의 인을 가지고 해돋는 데서 올라가는 것을 보았습니다. 그는 땅과 바다를 해칠 권세를 받은 네 천사에게 큰 소리로 외쳐 말했습니다. 우리가 우리 하나님의 종들의 이마에 인을 치기까지 너희는 땅이나 바다나 나무들을 해치지 말라. 그리고 나는 인침을 받은 사람들의 수를 들었습니다. 이스라엘 자손의 모든 지파 가운데 인침을 받은 사람들이 14만 4천 명이었습니다. 유다 지파에서 인침을 받은 사람들이 1만 2천 명, 르우벤 지파에서 1만 2천 명, 갓 지파에서 1만 2천 명, 아셀 지파에서 1만 2천 명, 납달리 지파에서 1만 2천 명, 므낫세 지파에서 1만 2천 명, 시므온 지파에서 1만 2천 명, 레위 지파에서 1만 2천 명, 이사갈 지파에서 1만 2천 명, 스불론 지파에서 1만 2천 명, 요셉 지파에서 1만 2천 명, 베냐민 지파에서 인침을 받은 사람이 1만 2천 명이었습니다. 아멘. 이 시간에는 이영선 목사님께서 인치심을 받은 무리라는 제목으로 말씀을 전해주시겠습니다. 지난 5월부터 팔레스타인 하마스와 이스라엘 간의 전쟁이 있었습니다. 先月5月からパレスチナ自治区とハマスとイスラエルが戦争を起こしました。 하마스는 로켓을 발사했고 이스라엘은 아이언돔이라는 로켓으로 막았습니다. ハマスはロケット弾を発射し、またイスラエルは迎撃ミサイルのアイアンドームを発射いたしました。 시간이 지날수록 많은 언론들, 서방의 많은 언론들은 이스라엘을 비난했습니다. 時間が経てば経つほど、多くのマスコミたちはイスラエルを非難するようになっていきました。 여러분 한번 생각해 보십시오. 교토 지역에서 로켓을 오사카 쪽으로 쏜다고 생각해 보십시오. 皆さんちょっと想像してみてください。京都から大阪に向かってロケット弾が発射されたと考えてみてください。 로켓 안에는 유도 장치가 없습니다. ロケットの中には誘導装置はないわけです。 어디 떨어질지 모릅니다. どこに落ちるかわからないわけですね。 학교에도 떨어질 수 있고 学校に落ちることもあるでしょうし、 병원에도 떨어질 수 있고 病院に落ちることもあるでしょう。 슈퍼마켓에 떨어질 수도 있고 またスーパーマーケットに落ちることもあることでしょう。 집에도 떨어질 수가 ま 있습니다. た家にも落ちる可能性はあるわけですね。 그리고 떨어진 곳에 군인보다는 민간인이 대부분일 겁니다. また、떨어진 곳에 また落ちたところは、軍人たちのところよりは民間人の人たちがいる場所が、多いわけでしょう。 그래서 이스라엘은 아이언돔이라는 미사일을 개발했습니다. ですから、イスラエルはアイアンドームという迎撃ミサイルを開発したわけです。 이스라엘도 공격을 했습니다. イスラエルももちろん攻撃したわけですけれども、 그러나 주요 타겟에다가 정밀하게 공격을 했습니다. 特にイスラエルが攻撃したのは、主要軍事施設に対してのみ、そこをターゲットにして攻撃していったわけです。 그러나 전 세계 많은 언론은 이스라엘을 비판했습니다. ですけれども、全世界のマスコミ、多くの報道がイスラエルに対して非難していったわけです。 이스라엘이 힘이 더 세니까 비판을 받았을까요? イスラエルが力が強かったのでそのような非難を受けたんでしょうか？ 물론 그 이유도 있을 것입니다. もちろんそのような理由もあったことでしょう。 그러나 진짜 이유는 따로 있습니다. ですけれども本当の理由は他にあるわけです。 진짜 이유는 뭐냐면 반유대주의입니다. 本当の理由、それは反ユダヤ主義にあったわけです。 유대인을 증오하는 그런 마음이죠. ユダヤ人たちを憎しむそのような心、思いですね。 여러분 이거는 2000년 동안 존재했던 것입니다. 皆さん、このイスラエルの人たちに対する憎しみの思いというのは2000年間あり続けていたわけです。 그것이 정점을 이룬 게 히틀러의 홀로코스트였죠. その頂点に達したのがドイツナチスのホロコーストであったわけです。ユダヤ人の大虐殺であったわけです。 600만 명이 희생이 됐습니다. 600万人のユダヤ人たちが虐殺されていったわけです。 그리고 나서 전 세계는 유대인에 대해서
동정심을 가졌습니다. そのことを通して多くの全世界がユダヤ人に対して同情心を抱くようになっていったわけです。 안내의 일기에 나오는 그런 불쌍하게 여기는 그런 마음을 한때 갖기도 했습니다. アンネの日記に表されているような出来事を通して、ユダヤ人に対するかわいそうに思う心が全世界に、起こっていったわけです。 그러나 이스라엘이 나라를 세우고 강해지자 ところが、イスラエルの国が建国されていき、強くなっていくと同時に、 반유대주의는 지금도 계속 확산되고 있습니다. 反ユダヤ主義者たちの勢力がどんどんイスラエルを批判するようになっていったわけですね。 그렇다면 여러분 왜 그토록 2000년 동안 많은 나라가 이스라엘을 그렇게 싫어했을까요? そしたら皆さん、なぜ2000年もの間、ユダヤ人に対して、イスラエルに対して多くの人たちが憎しみを抱くようになっていったんでしょうか。 또 반대로 어떤 특정한 나라의 어느 특정한 사람들은 이스라엘을 굉장히 지켜줘야 한다고 굉장히 생각하고 있습니다. ところが反面、ある国の、またある部類の人々にとっては、反対にイスラエルを守ってあげなければならないという、そのような重要な国として認識していったわけですね。 여러분 이 코로나 상황에서 이스라엘이 그렇게 접종률이 높은 이유는 무엇일까요? 皆さん、このようなコロナ禍にあって、イスラエルという国が、このワクチン接種率がこれほどまで高いのはなぜでしょうか？ 이스라엘을 지켜줘야 한다는 서방 세계의 마음이 있어서 그런 것입니다. それは、イスラエルの国を守らなければならないという国々が存在するからです。 그렇다면 여러분 이스라엘은 무엇입니까? だとするならば、皆さん、イスラエルとはどのような国なんでしょうか？ 도대체 어떤 나라입니까? 一体どのような国なんでしょうか？ 예를 한번 들어보겠습니다. 例を一つ挙げたいと思います。 어느 부모님이 외국에 여행을 이렇게 긴 여행을 갔습니다. 両親が外国に長い間旅行に出かけたとします。 큰아들한테 동생들을 잘 돌보라고 부탁을 했습니다. そして両親は長男に対して、弟たちをよくお世話をしなさいとこう言い残して旅立っていったわけです。 그래서 큰아들은 세탁도 해야 되고 밥도 차려야 되고 동생들을 돌봐야 합니다. ですから長男は弟たちの面倒を見なければならなくなり、食事を用意したり、また、弟たちの世話で忙しくなっていったわけですね。 그런데 동생이 다치기라도 한다면 もし弟が怪我をしたとするならば、 부모님이 돌아와서 그 큰형을 야단치겠죠. 両親が帰ってきたときに長男に対してそれは長男が責められるようになることでしょうね。 여러분 그 큰아들이 이스라엘의 정체성입니다. 皆さん、この長男がまさにイスラエルの存在を表しているわけです。 창세기 12장 3절에 이런 말씀이 있습니다. 創世記の12章の1節から3節にこのような御言葉があります。 3절을 한번 보겠습니다. 3節 너를 축복하는 사람에게는 내가 복을 주고 너를 저주하는 사람에게는 내가 저주하리니 땅의 모든 족속이 너로 인해 복을 받을 것이다. 私はあなたを祝福する者を祝福し、あなたを呪う者を呪う。地のすべての部族はあなたによって祝福される。 하나님께서 아브라함에게 해주신 약속이죠. 神様がアブラハムに対して与えられた約束の御言葉ですね。 하나님이 아브라함에게 내가 너를 축복하겠다. 神様がアブラハムに対して私はあなたを祝福してあげると、祝福しようとこう約束されたわけです。 그러나 땅의 모든 민족이 너로 인해 복을 받을 것이다. ところが、神様は地のすべての部族はあなたによって祝福されるとこういうわけですね。 이스라엘의 정체성은 여기에 있습니다. イスラエルのアイデンティティはここにあるわけです。 복의 근원이라는 것입니다. 祝福の源であるということですね。 복의 샘물이라는 것입니다. 祝福の源であるわけですよ。 그렇기 때문에 이스라엘이 해야 할 사명은 무엇입니까? ですからイスラエルに与えられた使命とは一体何でしょうか？ 그거는 모든 민족이 복을 받게 하는 것입니다. それはすべての民族が神様の祝福に預かっていくようにするということでした。 그러니까 큰형이 동생들을 잘 돌봐야 되는 것이에요. お兄さんが弟たちをよく面倒見なければいけないということなんですよ。 그것에 이스라엘의 정체성이 있고 そこにイスラエルのアイデンティティがあり、 이스라엘의 사명이 있는 것입니다. イスラエルにとっての使命があるわけです。 그러나 그것을 이스라엘이 잊어버렸을 때 しかしそのイスラエルに与えられた使命をイスラエルが忘れてしまったときに、 하나님께서는 예언자를 보내셔서 이스라엘에게 이렇게 경고를 하셨죠. 神様はイスラエル民族に対して預言者たちを送り込まれて、イスラエルに対して警告を与えられたわけです。
그래서 로마서를 쓴 사도 바울은 이스라엘에 대해서 이렇게 말을 합니다. ですからローマ人の手紙を書いた使徒パウロはイスラエルについてこのように書いております。 그는 로마서 9장 4절 5절을 통해서 이렇게 말합니다. ローマ人の手紙の9章の4節5節にこのようにあります。 내 동족은 이스라엘 사람입니다. 그들에게는 양자됨과 영광과 언약들과 율법을 세우심과 예배와 약속들이 있고 조상도 그들의 것이요 육신적으로는 그리스도도 그들에게서 나셨습니다. 그분은 만물 위에 계시고 영원토록 찬양받으실 하나님이십니다. 아멘. 彼らはイスラエル人です。ことされることも栄光も契約も立法の授与も礼拝も約束も彼らのものです。父祖たちも彼らのものです。キリストも肉によれば彼らから出ました。キリストは万物の上にあり、常しえに褒むべき神です。アーメン。 이스라엘에게는 양자됨이 있다. イスラエルには子供とされると言われて、 영광이 있다. 栄光があると言いました。 또 언약과 율법이 있고 また契約と立法の授与も与えられ、 예배가 있고 また礼拝があり、 약속이 있습니다. 約束が与えられていたわけです。 여러분 생각해 보십시오. 皆さんちょっと考えてみてください。 우리가 지금 이 성경을 보는 것은 누구 덕분입니까? 皆さん私たちが聖書をこのようにして読むことができるのは誰のゆえでしょうか？ 성경의 대부분의 저자는 이스라엘 사람이었습니다. この聖書の著者は多くの人たちがユダヤ人であったわけです。 그들이 성경을 썼을 뿐만이 아니라 彼らは聖書を書き記しただけではなくして、 그 성경을 지켜온 것입니다. 彼らはこの御言葉をその通りに守り続けてきたわけです。 여러분 우리가 지금 이렇게 예배를 드리는 것은 누구한테 배운 것입니까? 皆さん私がこのように今礼拝を続けているのは誰から習ったことなんでしょうか？ 그건 이스라엘의 예배를 우리가 배워서 지금 이렇게 예배를 드리는 것입니다. それはイスラエルが捧げた礼拝の姿をまた私が習ってこのように礼拝を続けているわけですね。 여러분 또 예수님은 어디에서 나셨습니까? またイエス様は皆さんどこでお生まれになったでしょうか？ 예수님은 이스라엘 사람입니다. イエス様もイスラエルの人でした。 예수님은 육신을 입고 오셔서 우리를 위하여 십자가를 지셨습니다. イエス様は私と同じ肉体を取ってこの世に来られ、十字架の上で血を流し死んでくださいました。 우리의 죄를 위하여 제물이 되셨습니다. 私の罪のために、罪の贖いのために捧げ物となられたわけです。 그리고 부활하셔서 승천하셨고 そして蘇られ、そして天に昇られ、 그리고 성령을 보내주셨습니다. そして私たちに聖霊を送ってくださいました。 첫 번째 교회는 어디서 태어났습니까? 最初の教会はどこで誕生したでしょうか？ 예루살렘에서 태어났습니다. エルサレムで誕生したわけです。 첫 번째 교회는 이스라엘에서 생겨난 거죠. ですから最初の教会はイスラエルで誕生したわけですね。 첫 번째 예수님 믿는 사람들은 누구였습니까? 最初にイエス様を信じた人たちはどこにいましたでしょうか？ 이스라엘 사람들입니다. それはイスラエルの人たちでしたね。 여러분 그들이 이제 온 세상에 복음을 전했죠. 彼らは全世界に出て行って福音を述べ伝えていったわけです。 이 세상에 복음을 전한 바울은 누굽니까? 全世界を巡り歩いて福音を述べ伝えていったパウロは誰だったでしょうか？ 이스라엘 사람이죠. 彼もイスラエル人であったわけです。 여러분 복 중에 가장 큰 복은 무엇입니까? 皆さん祝福の中で最も大きな祝福は何でしょうか？ 오래 사는 겁니까? 長生きすることでしょうか？ 잘 사는 겁니까? よく잘 사는 겁니까? 何不 부자입니까? 自由なく生活することでしょうか？金持ちになることでしょうか？ 아이들이 많은 것입니까? 子供がたくさんいることでしょうか？ 가장 큰 복은 영생을 얻는 것이죠. 最も大きな祝福は永遠の命を与えられることであります。 요한복음 17장 3절에 이렇게 적혀 있습니다. ヨハネによる福音書の17章にこのように書かれています。 영생은 오직 한 분이신 참 하나님 아버지와 아버지께서 보내신 예수 그리스도를 아는 것입니다. 永遠の命とは唯一の誠の神であるあなたとあなたが使わされたイエス・キリストを知ることです。 여러분 예수님을 아는 것이야말로 복입니다. 皆さん、イエス・キリストを知ることこそが私にとっての大きな祝福であるわけです。 예수님을 믿는 것이야말로 복입니다. イエス・キリストを信じることこそが私にとっての祝福であるわけです。 우리가 그것을 위해서 이스라엘 사람들에게 신세를 졌다는 것을 잊어서는 안 됩니다. ですから私はそのことをのために
신세를 졌다는 것을 잊어서는 안 됩니다. イスラエルの人たちのからお世話になったということを決して忘れてはならないということです。 이스라엘 사람들은 그 정체성을 가지고 오랫동안 고생했습니다. イスラエルの人たちは自らのアイデンティティのゆえに長い間苦労したわけです。 바벨론 제국에서 バビロン帝国によって、 페르시아 속에서 ペルシア帝国によって、 헬라 제국 속에서 またギリシャ帝国によって、 로마 제국 속에서 ローマ帝国によって、 그들의 정체성을 유지하는 것은 쉬운 것이 아니었습니다. そのような中にあって彼らが自らのアイデンティティを守り通していくことは決して簡単なことではなかったんです。 여러분 미국에 한번 가보십시오. 皆さんアメリカに一度行ってみてください。 차이나타운이 있죠. そこにはチャイナタウンがありますよね。 코리안타운도 있죠. またコリアタウンもありますね。 그런데 잉글리시 타운이 있습니까? ですけど皆さんイングリッシュタウンってありますでしょうか？ 네덜란드 타운이 있습니까? オランダタウンがありますでしょうか？ 그 나라에 잘 동화된 사람들은 그렇게 타운을 만들지 않습니다. 그 나라에 동화된 사람들, 잘 하나가 된 사람들은 타운을 만들지 않습니다. 타운. そこでよく定着した人たちというのは、一つになった人たちは、そこにタウン、町を作ることはしないんですね。 유대인들은 결코 이렇게 동화되지 않았어요. ユダヤ人たちは決してどこに行っても同化するということはなかったわけです。 혹시 여러분들이 사는 장소에 유대인들이 몰려 있다고 생각해 보십시오. 皆さんが今住んでいらっしゃるところにユダヤ人たちが押し寄せてきたらと考えてみてください。 그 사람들이 말하는 것도 너무 신기해요. 彼らが語る言葉もとても不思議ですし、 먹는 것도 궁금해. 한번 먹어보고 싶어요. 彼らが食べているものも一度食べてみたいと思いますし、 처음에야 그렇죠. 最初はそうかもしれません。 근데 저 사람들은 우리하고 이렇게 결혼도 안 하고 ですけれども彼らは私たちと全く結婚することもないですし、 우리하고 교류도 별로 안 하고 私たちとそんなに親しい、交わり、交流もすることないわけですね。 자기들끼리의 문화만 가지고 彼ら独自の文化を持っており、 그러면은 여러분 이즘에 당하기 쉽죠. そんなような生活を彼らが送っていたとするならば、彼らはいじめに遭う可能性が高いと思うんですね。 이스라엘이 2000년 동안 고생한 이유가 거기 있습니다. イスラエルの人たちが2000年間苦労した理由がそこにあるわけです。 그러나 그렇기 때문에 정체성을 유지할 수 있었던 것이죠. ですけれども彼らがそのようにして生きたからこそ、アイデンティティを守り通すことができたわけです。 또 유대인들은 예수님을 십자가에 못 박았다고 그래서 많이 박해를 받았습니다. またユダヤ人たちはイエス・キリストを十字架につけたということのゆえに多くの迫害にあったわけです。 그래서 반유대주의는 2000년 동안 뿌리 깊게 있었던 것입니다. ですからこのユダヤ人に対する迫害は2000年間根深く続いていたわけですね。 그렇다면 하나님은 어떻게 생각하실까요? だとするならば皆さん、神様はどのように考えていらっしゃるでしょうか。 하나님은 이스라엘에 대해서 어떻게 생각하실까요? 神様はイスラエルに対してどのように考えていらっしゃるんでしょうか。 그렇게 예언자를 보내도 そのように預言者を送りながらも、 예언자들을 핍박하고 預言者を批判し、 그리고 마지막에 하나님의 아들 예수님을 보냈을 때 そして最終的には神の一人子であるイエス・キリストを送られたときに、 예수님을 십자가에 못 박혀 죽게 하고 イエス・キリストを十字架につけて殺し、 하나님은 이스라엘에 대해서 어떻게 생각하실까? 神様はそのようなイスラエルに対してどのような思いを持っていらっしゃるでしょうか。 사실 오늘 읽은 내용이 그 내용입니다. まさに今日の御言葉がそのような内容が記されているわけです。 여러분 그럼 우리 묵시록을 다시 한번 생각해 보겠습니다. 今日皆さんと黙示録の御言葉を分かち合っていきたいとそう思います。 요한계시록을 우리 처음부터 다시 한번 생각해 보겠습니다. 今日のこれまでの黙示録の流れを一度まとめてみたいと思います。 도미티아누스 황제는 자기가 신이라고 그랬어요. ローマ皇帝のドミニアスは自分が神であると言ったわけです。 그래서 황제를 숭배하게 했습니다. ですから皇帝崇拝ですねを強制したわけですね。強要したわけです。 교회는 그것을 응하지 않았습니다. 教会はそれに対して決して従わなかったんですね。 하나님께서는 사도 요한에게 모습을 보여주셨습니다. 神様は使徒ヨハネに対して自らの姿を表しました。 일곱 교회에 편지를 쓰라고 했습니다. 7つの教会に対して手紙を書き送りなさいと命じられました。
그래서 요한은 그 소리를 돌아보았습니다. ですからそのように語られる声に対して使徒ヨハネは振り向いたわけです。 7 금초대 사이에 다니시는 인자 같은 분이 있었습니다. そこには7つの食台の間を通る人のような方を見たわけです。 긴 옷을 입고 長い衣をまとい、 금띠를 두르고 金の胸当てははめ、 머리는 양털 같고 髪の毛は白い羊毛のようであり、 눈은 불 같고 目は燃える炎のようでした。 그리고 발은 청동 같고 そして足は真鍮のようであって、 음성은 많은 물소리 같고 またその声は大水の轟のようでした。 오른손에는 7뼈를 가지시고 また右手には7つの星を持っており、 입에는 좌우에 날이 선 검이 있었고 またその口からは鋭い諸刃の剣が出ており、 그 얼굴은 해처럼 빛났습니다. またその顔は太陽のように輝いていたわけです。 요한은 그 모습을 본 순간 죽은 사람처럼 엎어졌습니다. その姿を見た瞬間、使徒ヨハネは死んだ者のようにそこで気絶したわけです。 그때 주님이 그에게 손을 얹으시며 말씀하셨습니다. その時神様はヨハネに手を差し伸べて触れてこのように語りました。 두려워하지 말라. 恐れるな。 나는 처음이요 마지막이다. 私は初めであり終わりであり、 나는 살아있는 자다. 生きているものであると。 나는 죽었지만 살아있는 자다. 私は死んだが身をよ限りなく生きていると。 나는 음부의 열쇠를 갖고 있는 자다. また私は死と黄泉の鍵を持っていると。 그리고 7 교회에 편지를 쓰라고 하셨고 そして7つの教会に手紙を書き送りなさいと命じ、 그 메시지를 전한 후에 이리 올라와라라는 음성이 있었습니다. そして使徒ヨハネはその7つの教会にメッセージを書き送った後、ここに登ってきなさいという声を聞くわけです。 요한은 천상의 모습을 보았습니다. そしてヨハネは天に上げられ天上の姿を見たわけです。 보좌에 앉으신 분이 계셨고 そこには御座に座っておられる方を見、 그 주변에 24 장로들이 앉아 있었고 またそこには24の長老たちが座しており、 그 보좌 위에는 4 생물이 있었으며 また御座の上には4つの生き物がおり、 사자 같고 소 같고 사람 같고 독수리 같았습니다. またライオンのようであり、お牛のようであり、また 사람 같고 人のようであ 독수리 り、また 같았습니다. ワシのようであったわけです。 그들은 밤낮으로 찬양했습니다. 彼らは本当に、夜昼なく賛美し続けていたわけです。 거룩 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 聖なる聖なる聖なるかな。 전능하신 주 全能なる主よ。 어제도 계셨고 지금도 계시며 이제도 오시는 분입니다. 昨日もおられ、今日もおられ、そして常しえまでもおられる主よ。 또 24 장로들도 면류관을 내려놓고 찬양을 합니다. そしてまた24の長老たちも自らの冠を投げ出して礼拝するわけです。 여러분 면류관을 내려놓는다는 건 무슨 의미입니까? 皆さん、冠を投げ出すとはどういう意味でしょうか？ 그건 내가 왕이 아니라는 말이죠. それは自らが王ではないと認めることです。 여러분 우리가 예배 드릴 때 우리의 자세도 마찬가지입니다. 皆さん、私たちが神様を礼拝する時の姿勢も同じであります。 어디 은혜 좀 한번 받아볼까? 一度私も礼拝に行って、恵みを受けようか？ 예, 그런 자세로 우리는 예배 드리면 안 되는 거예요. 私たちがそのような姿勢、そのような態度で礼拝に出てはならないわけです。 우리는 하나님 앞에 나의 모든 것을 드리는 거예요. 私たちは神様の前に私のすべてのものを捧げていくという姿勢で神様の前に出ていくわけです。 주 우리 하나님이여 영광과 존귀와 능력을 받으시기에 합당합니다. 主よ、私たちの神よ、あなたこそ栄光と誉れと力を受けるにふさわしい方です。 5장으로 들어가면은 보좌에 앉으신 분의 오른손에 책이 들려 있습니다. 5章に入ると、御座についておられる方の右手に巻物が見えました。 그 7 인을 띨 사람이 없어서 요한은 울고 맙니다. その巻物の印を解く人がいなかったので、ヨハネは激しく泣いたわけです。 어린 양은 죽임당한 흔적이 있었습니다. そして、そこに子羊が現れるわけですけれども、その子羊には殺された跡があったわけですね。 그 어린 양이 책을 받습니다. そして、その子羊が巻物を受け取っていくわけです。 그때 24 장로가 찬양을 합니다. そして、その時、24人の長老たちが賛美を捧げていくわけです。 9절과 10절, 5장 9절과 10절 제가 읽겠습니다. 5章の9節10節を読み出します。 그들은 새 노래를 부르며 말했습니다. 주는 그 책을 취해 인들을 떼기에 합당하십니다. 이는 주께서 죽임을 당하심으로
주의 피로 모든 족속과 언어와 백성과 나라들로부터 사람들을 하나님께로 구속해 들이셨고 그들로 우리 하나님께 나라와 제사장들이 되게 하셨으므로 그들이 땅 위에서 왕노릇하게 될 것입니다. 彼らは新しい歌を歌った。あなたは巻物を受け取り、封印を解くのにふさわしい方です。あなたはほふられて、すべての部族、言語、民族、国民の中から、あなたの血によって人々を神のためにあがない、私たちの神のために彼らを王国とし、祭司とされました。彼らは地を治めるのです。 어린 양은 예수 그리스도십니다. 子羊はまさにイエス・キリストのことです。 예수님은 하나님이시고 イエス・キリストは神ご自身であられ、 예수님은 그리스도시며 イエスはキリスト救い主であられ、 기름 부음 받은 메시아입니다. 油注がれた救い主である、メシアであるわけです。 그러나 그분은 우리를 위하여 죽으셨습니다. しかしその方は私たちの罪のために自ら死を遂げられたわけです。 예수님의 정체는 놀라운 두 가지 사실이 있습니다. イエス様のアイデンティティには驚くべき二つの事実があります。 예수님은 그리스도라는 것입니다. イエスはキリストであるということです。 그런데 두 번째는 그 그리스도가 나를 위해 죽으셨다는 것입니다. ところが、そのキリストが私のために死んでくださったという事実です。 예수님이 그리스도라고 하면은 너무 높아 보이는데 イエスがキリストと言いますと、とても大きな、とても高いように、ほど遠いような感情、印象を受けますけれども、 그분이 나를 위하여 죽으셨다고 그러면은 너무나 낮게 보이는 거예요. その方が私のために死んでくださったと言いますと、本当に低く感じられるわけですよ。 그게 それ 예수님이십니다. がイエス・キリストです。 그것을 지금 찬양하는 것이죠. そのことをここで長老たちは賛美しているわけです。 그러자 수많은 사람들이 찬양을 또 합니다. そして多くの御使いたちがここで賛美を捧げていくわけです。 여러분 이게 천상의 예배입니다. これが皆さん、天上での礼拝であるわけです。 저는 우리의 예배도 이러한 예배가 될 줄 믿습니다. 私が今捧げている礼拝はまさにそのような礼拝であることを願っています。 그 어린 양 예수님은 인을 떼었습니다. 子羊であられるイエス・キリストがその封印を解かれました。 하나, 둘, 셋, 네 번째 인을 띄었습니다. 一つ、二つ、三つ、四つ目の封印を解かれました。 정복자가 전쟁을 일으켰습니다. 征服者が戦争を起こし、 경제가 붕괴되고 수많은 사람이 죽었습니다. 経済が崩壊し、多くの人たちが相次いで死んでいったわけです。 큰 상처를 남겼습니다. 大きな傷を残していったわけです。 이 역사는 반복되어 왔습니다. そしてその歴史は繰り返されてきたわけです。 이제 여섯 번째 인을 띄었습니다. そして6番目の封印が開かれていくわけです。 그랬더니 지진이 나기 시작합니다. そうすると地震が起こっていくわけです。 해가 검어지고 そして太陽は黒くなり、 달이 핏빛으로 되고 また月は血の色に変わり、 별들이 떨어지고 天の星が落ちるわけです。 산과 섬들이 사라지고 山と島々は消え去っていくわけです。 하늘이 말려서 사라지는 また天は消えてなくなっていくわけですね。 그러나 더 놀라운 사실이 있습니다. しかし、もっと驚くべきことがあるわけです。 그 무서운 심판 아래 있는 사람들의 태도입니다. それは、その、裁きの前に出された人々の反応であったわけです。 그들은 그 무너진 것들이 자기 위에 떨어지게 해달라고 바랬습니다. 彼らは、その崩れてくるものが私の上に覆いかぶされというわけですね。 왜냐하면 그거보다 더 두려운 것이 있었기 때문입니다. なぜならば、それよりももっと恐ろしいことがあったからです。 정말 두려운 것은 보좌에 앉으신 하나님, 本当に恐れるべきものは、御座に座しておられる神ご自身であるわけで 그 す。 보좌에 계신 어린 양 예수 그리스도. 御座に座しておられる子羊イエス・キリストであります。 이것이 우리의 태도가 되어야 합니다. この姿勢こそが私の態度でなければならないわけです。 여러분 세상이 흔들리고 この世は揺れ動き、 어떠한 환란이 있다 할지라도 どんな困難が押し寄せてきたとしても、 우리가 진정 두려워해야 하는 것은 하나님이십니다. 私が本当に恐れるべきお方は神ご自身であるわけです。 우리를 한 번 죽일 수 있는 존재는 물론 두렵지요. 私たちを一度殺すことのできるものを恐れること、それももちろん恐ろしいことでしょ。 그러나 두 번째 영원한 죽음의 권한은 누가 갖고 계십니까? ですけれども、2番目の死を決定づける方は誰でしょうか？ 그 심판자는 누구입니까? その裁き主は誰でしょうか？ 그것은 어린 양 예수 그리스도시죠. それは子羊であられるイエス・キリストご自身であります。 이 어린 양 예수 그리스도는 구원자이시며 동시에 심판자이십니다. 子羊イエス・キリストは私にとって救い主であると同時に裁き主であられるお方であります。 할렐루야. ハレルヤ。 그래서 주를
두려워하는 것이 지혜의 첫 번째라고 성경은 말합니다. ですから、主を恐れることは知識の始めであると詩篇では歌われているわけですね。 여러분, 주님을 두려워하십시오. 皆さん、主を恐れてください。 그것이 믿음의 첫 발걸음입니다. それこそが信仰の第一歩となっていくわけです。 코람 데오라는 것이 있습니다. コラムデオというラテン語がありますけれども、 하나님 면전에서 それは神様の見前でという言葉です。 하나님은 살아계시고 神様は生きておられ、 하나님은 보고 계시며 神様は見ておられ、 하나님은 심판하십니다. 神様は裁かれるお方であります。 할렐루야. ハレルヤ。 자, 6번째 인을 띄었으니까 이제 7번째 인을 띌 시간입니다. 皆さん、第6の封印が解かれましたから、続いて第7番目の封印が解かれる番ですね。 그런데 7번째 인을 띄기 전에 어떤 사건이 일어납니다. ところが、この第7の封印が解かれる直前に、ある一つの出来事があるわけです。 하나님은 사람들을 먼저 구원하십니다. 神様は人々を救われるわけです。 심판을 내리시기 전에 구원을 하시는데 神様は裁かれる前に、裁きを行われる前に人々を救われるわけですけれども、 두 부류의 사람을 구원하십니다. 二つの部類の人たちを区別されるわけです。 오늘은 첫 번째 부류의 사람을 하나님이 먼저 보호하시는 내용입니다. 今日の箇所は、まず、神様が守られる、救われる一つ目の部類の人たちのことが言われているわけです。 1절을 보겠습니다. 一節を読み出します。 이 일 후에 나는 네 천사가 땅의 네 모퉁이에 서서 땅의 네 바람을 붙잡아 땅이나 바다나 나무에 불지 못하도록 막는 것을 보았습니다. その後、その後、私は4人の御使いを見た。彼らは地の四隅に立ち、地の四方の風をしっかりと抑えて、地にも海にもどんな木にも吹きつけないようにしていた。 이 네 천사는 해를 끼칠 천사들입니다. この御使いたちは、地面と海に害を及ぼす御使いたちであったわけです。 그런데 그것을 막는 것을 보았다라고 적혀져 있습니다. 그것을 막는다. 예, 막는다. 심판을 막는 것을 봅니다. 2절, 3절을 보겠습니다. 2節3節のところにこのように書かれています。 그리고 나는 다른 천사가 살아계신 하나님의 인을 가지고 해돋는 데서 올라오는 것을 보았습니다. 그는 땅과 바다를 해칠 권세를 받은 네 천사에게 큰 소리로 외쳐 말했습니다. 우리가 우리 하나님의 종들의 이마에 인을 치기까지 너희는 땅이나 바다나 나무들을 해치지 말라. また私はもう一人の御使いが日々日の昇る方から生ける神の印を持って昇ってくるのを見た。彼は地にも海にも害を加えることを許された4人の御使いたちに大声で叫んだ。私たちが神のしもべたちの額に印を押してしまうまで、地にも海にも木にも害を加えてはいけない。 네, 하나님의 천사가 이렇게 나오죠, 여기서. ここに神様の御使いたちが登場しますね。 그리고 네 천사에게 말합니다. そして4つの御使いたちに、4人の御使いたちにこのように語るわけです。 하나님의 종들에게 이마에 인을 치기까지 해치지 말라. 神のしもべたちの額に印を押してしまうまで害を加えてはならないとこういうわけです。 이것은 무엇입니까? これは何を意味しているでしょうか？ 심판이 오기 전에 먼저 이 사람들을 보호한다는 얘기죠. それは神様の裁きを下す前に彼らを保護される、守られるということですね。 그럼 그 사람들은 누구일까요? そしたらその人たちはどのような人たちでしょうか？ 4절에 이렇게 적혀져 있습니다. 4節にこのようにあります。 그리고 나는 인침을 받은 사람들의 수를 들었습니다. 이스라엘 자손의 모든 지파 가운데 인침을 받은 사람들이 14만 4천 명이었습니다. 私は印を押された者たちの数を耳にした。それは14万4千人で、イスラエルの子らのあらゆる部族の者が印を押されていた。 14만 4천 명이라는 숫자보다 중요한 것은 14万4千人というこの数字よりも重要なことは、 이스라엘 자손이라는 말입니다. イスラエルの子らという言葉です。 정확하게 이스라엘 자손이라고 쓰여 있습니다. ここに正確に、明確にイスラエルの子ら、イスラエルの子たちと書かれているわけです。 여러분, 하나님은 이스라엘을 잊지 않으셨습니다. 皆さん、神様はイスラエルを決して忘れてはいないということです。 맏아들을 잊지 않으셨습니다. 맏아들, 첫아들을 잊지 않으셨습니다. 神様は異邦人よりも彼らのことを決して忘れてはいなかったわけです。 여러분, 혹시 이런 생각을 한번 해보십시오. 皆さん、このようにちょっと考えてみてください。 여러분의 아들이 있습니다. 皆さんに息子さんがいます。 사춘기에 思春期のですね。 말을 정말 안 들어요.
私の言うことを全く聞いてくれないんですよ。 너무 속상해. とても辛いわけですよね。 그래서 다른 사람한테 좀 속상해서 얘기를 했어요. ですから他の人にもう本当に辛くて、そのことを話したわけですね。 아유, 우리 애가 사춘기라서 엄마를 얼마나 속삭이는지, 私の息子は本当に思春期で私の言うこと全然聞いてくれないんですよ。 아빠를 얼마나 속삭이는지. お父さんがどれほどその息子のゆえに苦しんでるか、辛い思いをしてるか。 근데 그거를 들은 사람이 화가 나갔어. それを聞いたその相手の人が、それを聞いて、その話を聞いて、もう怒るわけですよ。 그래서 우리 아들한테 가가지고 막 때리면서 막 그냥 욕을 한다. そして、私の息子に対してのところに行って、あなたはなんでそんなことするのかってこう叩くわけですよ。 그럼 여러분, 잘했습니다. 이러겠습니까? そしたら、そう言った人は、よくやってくれたって言うでしょうか？ 아니, 왜 그러십니까? 이러겠죠. なんでそんなことするんですかって言うじゃないですか。 왜 남의 아들 때리십니까? 그러겠죠. なぜ他人の息子を叩いたりするんですかって。 여러분, 이스라엘도 마찬가지예요. 皆さん、イスラエルの人たちもそうなんですよ。 하나님을 그렇게 속상하게 했지만 神様を本当に、神様に辛い思いをさせたイスラエルの人たちでしたけれども、 여러분들이 이스라엘을 때리면 안 되는 거예요. 皆さんがイスラエルの人たちを叩いてはならないということなんです。 여러분, 신문 매스컴에서 이스라엘을 막 비난한다고 해도 여러분도 박수치고 같이 비난하면 안 돼요. 皆さん、新聞や報道、マスメディアで、イスラエルの人たちを非難するそのような報道がなされたときに、私たちそれを聞いて、私たちもそれに賛同して拍手したりしてはいけないということなんです。 여러분, 아브라함에게 하나님이 약속하셨습니다. 皆さん、神様はアブラハムに約束されたんです。 너를 축복하는 자를 내가 축복하고 あなたを祝福する者を私は祝福し、 너를 저주하는 자를 내가 저주하리라. あなたを呪う者を私は呪うと言ったんです。 여러분, 서방 세계의 많은 매스컴들이, 진보적인 매스컴들이 반유대주의 사상을 갖고 있습니다. 多くの報道、マスメディアの中には、この反ユダヤ主義的な考えを持った、そのような報道がなされています。 그들이 이스라엘을 비난한다고 그래서 여러분도 같이 비난하면 안 됩니다. そのようなマスメディアがイスラエルを批判したからといって、非難したからといって、私たちもイスラエルに対して非難してはならないわけです。 아브라함을 비난하는 사람은 하나님도 그 사람을 비난할 거예요. アブラハムを非難する者は神様も非難されるからなんです。 여러분 또 이렇게 얘기해도 안 돼요. また、皆さんがこのように言ってもいけないんですよ。 하나님은 이스라엘을 어느 기간 동안만 쓰시고 예수님 때까지만 쓰시고 그리고 이스라엘을 버리셨다. 神様はある時、イエス・キリストが来られるまでの期間、イスラエルの民を用いられたけれども、イエス・キリストが来られた後は、イスラエルの民を見捨てられたと。そのように言ってはならないんだ。 그리고 새로운 이스라엘이 교회다. そして、新しいイスラエルが教会だとこう。 그러니까 이제 이스라엘은 필요 없다. ですから、もはやイスラエルの民は必要ないと。 교회가 새로운 이스라엘이다. 教会こそが新しいイスラエルであるから。 그렇게 생각해서도 안 됩니다. そのように考えてもならないということです。 왜냐하면 오늘 말씀이 그것을 증명해주고 있기 때문이에요. なぜならば今日の御言葉がそのように明確に私たちに証明しているからです。 여러분 전 세계가 지금 왁진이 없는데 이스라엘은 지금 많이 맞았잖아요. 全世界でこれだけワクチンが足りない、不足しているような時代にありながらも、なぜイスラエルの国があれだけワクチン接種率が高いんでしょうか？ 여러분 그것과 비슷한 겁니다. 皆さん、それと同じようなことですよ。 여러분 하나님은 이스라엘을 가장 먼저 구원하세요. 神様はイスラエルの民を真っ先に救われるわけです。 유대 부족뿐만이 아니에요. ユダヤ人だけではないんですよ。 피가 섞여서 사마리아인이 돼버렸던 부족도 구원하시는 거예요. ユダ部族だけではない、根血したサマリア部族、サマリア人に対してもそうなんですよ。 여러분 5절부터 8절까지 제가 읽어보겠습니다. 5節から8節までの御言葉をお読みいたします。 유다 지파에서 인침을 받은 사람들이 1만 2천 명, 루벤 지파에서 1만 2천 명, 갓 지파에서 1만 2천 명, 아셀 지파에서 1만 2천 명, 납달리 지파에서 1만 2천 명, 므낫세 지파에서 1만 2천 명, 시므온 지파에서 1만 2천 명, 레위 지파에서 1만 2천 명, 이사갈 지파에서 1만 2천 명, 스불론 지파에서 1만 2천 명, 요셉 지파에서 1만 2천 명, 베냐민 지파에서 인침을 받은 사람이 1만 2천 명이 얻습니다.
ユダ族から1万2000人が引用され、ルベン族から1万2000人、ガド族から1万2000人、アシェル族から1万2000人、ナフタリ族から1万2000人、マナセ族から1万2000人、シメオン族から1万2000人、レビ族から1万2000人、イッサカル族から1万2000人、ゼブルン族から1万2000人、ヨセフ族から1万2000人、ベニヤミン族から1万2000人が引を押されていた。 아멘. 아멘. 여러분 어떤 특정 종교는 14만 4천 명에 대해서 이렇게 말합니다. 皆さん、ある宗教団体はこの14万4千人の数を取り上げてこのように主張します。 이거는 우리 종교의 장로들이 14만 4천 명이 구원받았다. これは私の宗教団体の長老たち14万4千人が救われたというわけです。 그러나 성경은 이스라엘 사람이 구원을 받았다는 것을 의미합니다. ですけれど聖書はイスラエルの民が救いを受けたとここで明確に語っているわけです。 창세기 8장에 노아의 방주 이야기가 나옵니다. 創世記の8章にノアの箱舟の洪水のエピソードが出てきますが、 세상에 150일간 물이 범람을 합니다. 全世界に150日間地の表に水が氾濫したわけです。 노아의 방주가 아무리 크다 할지라도 ノアの箱舟がいくら大きかったとしてもですよ。 온 세상이 이 물로 가득 차 있는데 全世界が水で覆われていたそのような中にあって、 거기에 떠 있는 노아의 방주, その中に浮かんでいたノアの箱舟。 거기에 있는 가축들과 노아의 가족들, そこに入っていた家畜たち、動物たち、そしてまたノアの家族たち。 하나님은 그 노아의 가족들과 짐승을 기억하신다고 성경에 적혀져 있습니다. 神様はそこに入っていたノアの家族、そして獣たち、動物たちを神様は覚えておられたと聖書に記されています。 그리고 바람을 불게 하시고 そして風を吹かれ、 물이 줄어들기 そ 시작합니다. して水が減っていったわけです。減り始めていったわけです。 하나님은 이스라엘을 잊지 않으시고 구원하십니다. 神様はイスラエルを決して忘れることなく救われたわけです。 심판의 날 구원이 있습니다. 裁きの日に救いが実現するわけです。 하나님은 여러분을 잊지 않으십니다. 神様は皆さんのことも決して忘れないお方であります。 하나님은 이스라엘뿐만이 아니라 이방인을 또 구원하십니다. 神様はイスラエルの人たちだけではない異邦人をも救われるお方です。 그것이 다음 성경의 내용입니다. それが次の聖書の箇所に出てくるわけです。 여러분 우리는 최후의 결말을 알고 있습니다. 皆さん、私たちは最後の結末を知っているわけですよ。 요한계시록은 무서운 이야기도 아니고 ヨハネの黙示録は決して恐ろしい話ではなくして、 판타지도 아닙니다. 판타지 이야기도 아닙니다. ファンタジーでもないわけですよ。 요한계시록은 마지막 날 일어날 일을 예언한 것입니다. ヨハネの黙示録は最後の日に起こる出来事を予言しているわけです。 하나님은 우리를 구원하십니다. 神様は私たちを救われるお方です。 세상에 어떠한 환난이 있다 할지라도 하나님은 여러분을 구원하십니다. この世の中にどれほど大きな困難が押し寄せてきたとしても、神様は皆さんお一人お一人を必ず救い出してくださるお方であります。 그 사랑하는 자녀를 구원하십니다. 神様の愛される子供たちを神様は必ず救い出してくださいます。 그 믿음을 가지고 나아가는 여러분 되시기를 축원합니다. その信仰を持ってこの一週間も歩まれる皆さんであることを主の皆によって祝福いたします。 기도하겠습니다. お祈りいたします。 하나님 감사합니다. 神様感謝いたします。 이스라엘을 기억하시고 イスラエルを覚えられ、 마지막 날 먼저 구원하시는 주님. 最後の日、まずイスラエルを救われる主よ。 내 이름도 기억하시고 私の名前も覚えていてくださり、 나를 구원하실 주님. 私を救い出してくださる主よ。 세상에 어떤 환란이 있다 할지라도 この世の中にどれだけ大きな激しい困難が押し寄せてきたとしても、 이 구원의 믿음을 갖고 살아가게 하옵소서. この救いの信仰を持って歩むものとならせてください。 예수님의 이름으로 기도했사옵나이다. イエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 우리 다 같이 일어나시어 봉헌 찬송 드리겠습니다. 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않는
오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 성전은 다시 세워지리라 갱력은 이어라즈 노력은 이어라즈 다시 너 내인이었대 갱력은 이어라즈 노력은 이어라즈 다시 너 내인이었대 아나타 너의 내인이었대 오호이 나루 야마와 히쿠쿠 사레 아나타 너의 내인이었대 이야와 타테 나오 사레루 주님 감사합니다. 主よ感謝いたします。 이 어려운 시기에도 우리와 함께 하시고 このような厳しい中にあっても、私と共にいてくださって、 우리를 돌보시고 私を顧みてくださって、 우리를 사랑하시어 私を愛してくださって、 감사합니다. 神様感謝いたします。 예물을 올려드립니다. 神様この献金を主にお捧げいたします。 우리의 마음과 정성을 담아 주님께 드립니다. 私の心と思いを込めて主にお捧げいたします。 그 한 사람 한 사람을 주님은 기억하시고 捧げられたお一人お一人を覚えてくださって、 우리의 예물이 주님의 나라를 위하여 사용될 때 この献金が主の神の国のために用いられていくときに、 드린 한 사람 한 사람에게도 더 큰 축복이 임하게 하옵소서. 捧げられたお一人お一人の上にも大いなる祝福を持って報いてください。 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ恋願わくは主イエスキリストの尊い恵み、 하나님의 크신 사랑과 父なる神の大いなるくすしき愛、 성령의 인도하심이 聖霊なる神の導きが、 이스라엘을 구원하시는 하나님이 イスラエルを救われる神ご自身が、 우리를 구원하신다는 믿음을 가지고 私たちをもう救い出してくださるという信仰を持って、 주님 앞에 달려가는 사랑하는 성도님 한 사람 머리 위에 主の御前に進みゆく愛する信徒お一人お一人の上に、 이제로부터 영원토록 함께 하실지어다. 今から常しえまであらんこと。 아멘. アーメン。